이른 새벽에 잠에서 깬 레비는 동료들을 깨워보려고 했으나 바슨카는 엎드린 채 양말도 벗지 않고 한쪽 발을 밖으로 뻗고는 대답을 기대하는 게 불가능할 정도로 너무 깊은 잠에 빠져 있었고, 오블론스키는 잠결에 일찍 나가기 싫다고 거절했다. 몸을 동그랗게 말고 건초 언저리에서 자고 있던 라스카도 귀찮다는 듯 일어나서는 뒷다리를 번갈아 쭉 뻗었다. 장화를 신고 총을 든 레미는 삐걱거리는 헛간문을 조심스럽게 열고 밖으로 나왔다. 마부들은 마차 옆에서 자고 있었고 말들도 졸고 있었다. 단 한 마리만이 콧등으로 사료통 속을 뒤적거리면서 게으르게 귀리를 먹고 있었다. 밖은 아직도 옅은 어둠이 깔려 있었다. 왜 이렇게 일찍 일어나셨어요, 나리? 오두막에서 나온 늙은한 주인이 마치 좋은 옛 지인을 대하듯 다정하게 말했다. 사냥을 가려고요, 아주머니. 이리로 가면 늪이지요. 뒷길을 따라서 곧장 우리 집 탈곡장을 거쳐 산밭까지 가면 거기에 오솔길이 있어요. 노파는 햇볕에 그을린 맨발로 조심스럽게 걸으며 레빈을 데리고 가서 탈곡장 옆에 있는 울타리 문을 열어주었다. 이리로 곧장 가면 늪이 나올 겁니다. 우리 집 애들도 어제 저녁에 그리로 갔어요. 라스카는 오솔길을 따라 앞으로 힘차게 달렸다. 레비는 끊임없이 하늘을 쳐다보며 가벼운 쟁걸음으로 그 뒤를 따라갔다. 그는 해가 떠오르기 전에 자기가 먼저 늪에 도착하려고 했다. 하지만 해는 지체함이 없었다. 그가 밖으로 나왔을 때 환하게 비추던 달이 이제는 한 조각의 수은처럼 희미하게 빛날 뿐이었다. 조금 전까지도 금세 눈에 띄었던 아침 노을이 이제는 거의 분간할 수 없을 정도였다. 그리고 어렴풋이 보이던 먼 들판의 얼룩도 이제는 뚜렷하게 보였다. 그것은 호밀덤이었다. 이미 꽃가루가 떨어진 향기롭고 키 큰 대마에 맺힌 이슬은 아직 햇빛이 없어서 보이지 않았지만 레빈의 다리와 허리띠 위에 위도까지 적셨다. 아침의 청아한 정적 속에서는 아주 작은 소리까지 선명하게 들려왔다. 꿀벌 한 마리가 총알 소리를 내며 레빈의 귓가를 스쳐 날아갔다. 그는 가만히 살펴보다가 또 한 마리, 그리고 또 한 마리를 발견했다. 그것들은 모두 양봉장에 바자울에서 날아와서는 산밭 위를 지나 늪 쪽으로 사라졌다. 오솔길은 곧장 늪으로 나 있었다. 늪은 피어오르는 물안개로 금방 알 수 있었다. 물안개는 어떤 곳에서는 좀 더 짙게, 또 어떤 곳에서는 좀 더 옅게 피어올라 마치 작은 섬처럼 갈대와 버드나무 수풀이 물안개 속에서 흔들리고 있었다. 늪가와 길가에는 말을 지키기 위해 나온 사내 아이들과 농부들이 카프탄을 덮고 누워서 먼동이 트기 전까지 새벽잠을 자고 있었다. 그들로부터 그다지 멀지 않은 곳에 다리가 묶인 말 3마리가 돌아다니고 있었다. 그 가운데 한 마리는 족쇄를 덜그럭거리고 있었다. 라스카는 주인과 나란히 걸으면서도 앞장서겠다고 조르기라도 하는 듯 사방을 두리번거렸다. 잠들어 있는 농부들 옆을 지나서 첫 번째 수렁에 들어서자 레비는 격발장치를 살피고 개를 풀어주었다. 새필 가운데 하나인 통통한 새살배기 구렁말이 개를 보고는 옆으로 뒷걸음질 치면서 꼬리를 올리고 콧김을 불어댔다. 나머지 말들도 놀라서 묶여있는 다리로 물에서 첨벙거렸고 진흙탕 속에서 발굽을 빼낼 때마다 철썩거리는 소리를 내며
늪에서 뛰어나오기 시작했다. 라스카는 멈춰선 채 비웃는 듯 말들을 바라보고는 의아해하는 시선으로 레빈을 바라보았다. 레빈은 라스카를 쓰다듬고는 이제 시작해도 좋다는 신호로 휘파람을 불었다. 라스카는 경쾌하지만 조심스럽게 발밑에 질퍽거리는 진흙탕 위를 밟으며 달려갔다. 늪지 안쪽으로 달려간 라스카는 풀뿌리, 물풀, 흙탕물같이 친숙한 냄새와 익숙하지 않은 말똥 냄새 사이에서 주변에 온통 퍼져있는 새 냄새, 그 어떤 새보다도 자신을 강하게 흥분시키는 바로 그 새 냄새를 맡았다. 이끼가 낀 곳과 우엉이 자란 곳에서는 이 냄새가 더욱 강렬하게 느껴졌다. 그러나 냄새가 어느 방향에서 더하고 어느 방향에서 덜한지 분명하게 구분할 수 없었다. 그 방향을 알기 위해서는 멀리 바람이 불어오는 쪽으로 가봐야만 했다. 라스카는 자기 발의 움직임도 느끼지 못하면서 필요할 땐 언제든 멈춰설 수 있도록 긴장하며 달리다가 동쪽에서 불어오는 여명이 트기 전에 새벽바람을 피해 오른쪽으로 달리더니 바람이 부는 쪽을 향해 몸을 돌렸다. 라스카는 콧구멍을 크게 벌려 숨을 들이마셨다. 바로 그때 눈앞에 새 흔적만이 아니라 바로 새 자체가 있다는 것을, 그것도 한 마리가 아니라 여러 마리가 있다는 것을 깨달았다. 라스카는 속도를 줄였다. 새들은 바로 거기 있었지만 정확히 어디 있는지는 아직 가늠할 수 없었다. 라스카는 이미 그 장소를 찾아내기 위해 원을 그리며 돌기 시작했다. 그때 갑자기 주인의 목소리가 들려왔다. 라스카, 저쪽이다. 주인은 다른 방향을 가리키며 라스카에게 말했다. 라스카는 자기가 시작한 대로 하는 게 더 낫지 않겠냐고 묻기라도 하는 듯 잠깐 멈춰섰다. 그런데 주인은 아무것도 있을 리가 없는 물만 가득 머금은 흙 무더기를 가리키며 성난 목소리로 같은 명령을 되풀이했다. 라스카는 단지 주인을 만족시키려는 듯 그의 말에 따라 찾아보는 척 하면서 흙더미를 한 바퀴 돌고 나서는 다시 원래 자리로 돌아왔다. 그러자 이내 또다시 새들의 존재가 느껴졌다. 무엇을 해야 할지 알게 된 라스카는 발밑을 내려다보지 않아 높은 흙더미에 발이 걸려 넘어지기도 하고 물 웅덩이에 발이 빠지기도 했지만 그때마다 유연하고 강한 다리로 일어서서 모든 것을 설명해주는 원을 그리기 시작했다. 그들의 냄새가 더욱 강렬하게 느껴졌다. 라스카는 한 마리가 바로 거기 불과 5발짝 거리의 흙더미 뒤쪽에 있다는 것을 분명히 알았다. 라스카는 그 자리에 멈춰서서 꼼짝도 하지 않았다. 라스카는 다리가 짧아서 제 눈앞에 무엇이 있는지 아무것도 보지 못했지만 새가 5걸음도 떨어지지 않은 곳에 있다는 것을 냄새로 알아냈던 것이다. 새가 있다는 것을 점점 더 강하게 느끼면서 라스카는 기대에 부풀어 서 있었다. 꿋꿋하게 긴장한 꼬리는 뻗어올라 그 끝만 바르르 떨리고 있었다. 입은 살짝 벌어져 있고 귀는 쫑긋 서 있었다. 달리는 동안 뒤집어졌던 한쪽 귀는 아직 그대로였다. 라스카는 무겁고도 조심스럽게 숨을 쉬면서 고개를 돌리기보다는 눈으로만 주인의 얼굴을 돌아보았다. 주인은 라스카에게 익숙한 표정을 짓고 내내 무서운 눈초리로 흙더미에 발이 걸려 비틀거리며 유난히 조심스럽게 걸어오고 있었다. 라스카에게는 걸어오는 것처럼 보였지만 사실 그는 달려오고 있었다. 레미는 라스카가 입을 살짝 벌린 채 뒷다리로 땅을 파헤치려는 듯 커다란 동작을 하며 온몸을 땅바닥에 납작하게 붙이고 특유의 탐색을 벌이자 라스카가 맷 도요를 노리고 있다는 것을 알아챘다. 그는 마음속으로 성공하기를, 특히 첫 번째 새를 잡을 수 있기를 신에게 기도하고는 계획으로 달려갔다. 라스카에게 다가선 그는 자신의 키 높이에서
눈앞에 펼쳐진 광경을 바라보다가 라스카가 코로 감지한 것을 눈으로 보게 되었다. 흙더미 사이에는 메토요의 모습이 보였다. 메토요는 머리를 돌린 채 귀를 기울이고 있었다. 그리고 날개를 조금 펼치는가 싶더니 다시 접고는 서툴게 꽁지를 한번 흔들며 뒤쪽으로 숨어버렸다. 가서 잡아! 레비는 라스카의 궁둥이를 떠밀며 소리쳤다. 하지만 난 갈 수 없어. 라스카는 생각했다. 어디로 가야 하지? 여기선 느껴지지만 앞으로 나가면 새들이 어디 있는지, 어떤 새들인지 전혀 알 수 없을 거야. 그런데 레비는 또다시 무릎으로 라스카를 떠밀면서 들뜬 목소리로 속삭였다. 잡아 라스카 어서! 그래 원하신다면 할게요. 하지만 전 책임질 수 없어요. 라스카는 이렇게 생각하고 흙더미 사이로 전력 질주했다. 이제 라스카는 아무 냄새도 맡지 못했고 아무것도 이해하지 못하면서 다만 보고 들을 뿐이었다. 이전 장소로부터 10발짝 정도 떨어진 곳에서 기름진 울음소리와 특유의 날개짓 소리를 내면서 메토요 한 마리가 날아올랐다. 그 순간 한 방의 총소리와 함께 새는 젖은 진창에 흰 가슴을 무겁게 부딪혔다. 다른 한 마리는 기다릴 새도 없이 개도 오기 전에 레빈의 등 뒤에서 날아올랐다. 레빈이 돌아보았을 때 그 새는 이미 멀리 날아가 버렸다. 그러나 총알은 명중했다. 두 번째 새는 20걸음쯤 되는 거리를 날아가서는 팽이처럼 위로 치솟았으나 어느새 던져진 공처럼 땅바닥에 무겁게 떨어졌다. 이대로 가면 잘 될 것 같은데? 레비는 아직도 온기가 남아있는 살찐 메토요를 사냥 자루에 집어넣으며 생각했다. 그래, 라스카, 잘 될 것 같지? 레빈이 장전을 하고 앞으로 계속 걸어가기 시작했을 때 구름에 가려 보이지는 않았지만 해가 이미 떠올라 있었다. 달은 완전히 빛을 잃고 마치 한 조각의 구름처럼 하늘에 하얗게 떠 있었다. 별은 이제 보이지 않았다. 조금 전까지만 해도 이슬의 은빛으로 빛나던 습지도 이제는 황금빛으로 반짝였고 흙탕물은 온통 호박색으로 물들었다. 푸르스름한 풀은 노란 빛이 감도는 초록색으로 변해 있었다. 늪의 새들은 이슬이 반짝거리며 긴 그림자를 들이운 강가의 풀숲을 맴돌았다. 늪의 새들은 이슬에 반짝거리며 긴 그림자를 들이운 강가의 풀숲을 맴돌았다. 잠에서 깬 매 한 마리가 건초더미에 앉아 머리를 좌우로 돌리며 불만스러운 듯 늪을 바라보고 있었다. 가을 까마귀들은 들판을 날고 있었고 맨발의 사내 아이들은 카프탄 밑에서 몸을 긁으며 일어난 노인 쪽으로 벌써 말을 몰고 있었다. 사격으로 나온 연기가 초록색 풀밭 위로 우유처럼 하얗게 피어올랐다. 사내 아이 하나가 레빈에게로 달려왔다. 아저씨, 어제 저기에 오리가 많았어요. 사내 아이는 큰 소리로 말하고는 그의 뒤쪽에서 멀리 떨어져 따라왔다. 레빈은 자신의 솜씨에 감탄하는 이 사내 아이 앞에서 2에서 3마리를 잇따라 쏘아잡아서 그 즐거움이 한층 더했다.